హాయ్ గైస్, మీరు చూస్తున్నారు శివశంకర్ టెక్ ఛానల్. ఈరోజు నేను మీకు చెప్పబోయే టాపిక్ ఏంటంటే ఫ్యాన్ యొక్క బేరింగ్స్ని ఎలా పై బేరింగ్ని ఎలా రిమూవ్ చేయాలనే దాని గురించి మీకు చెప్పబోతున్నాను ఫ్రెండ్స్. సో మీ ఫ్యాన్ యొక్క ప్రాబ్లం ఏంటంటే బేరింగ్ అనేది పట్టేసింది. సో దాన్ని ఎలా మనం ఫ్రీ చేయాలి, బేరింగ్ని ఎలా చేంజ్ చేయాలి అనే దాని గురించి మీకు చెప్పబోతున్నాను ఫ్రెండ్స్. నా వీడియో కానీ నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. సో ఇప్పుడు ముందుగా ఫ్యాన్ యొక్క ఆ రెక్కల్ని మనం రిమూవ్ చేసుకోవాలి. సో అవి రిమూవ్ చేసుకున్న తర్వాత ఆ విధంగా రిమూవ్ చేసుకున్న తర్వాత టెస్ట్ ల్యాంప్తో కాయిల్ కంటిన్యూటీ అనేది చెక్ చేసుకోవాలి. సో కాయిల్ కంటిన్యూటీ చెక్ చేసుకున్న తర్వాత కంటిన్యూటీ బాగుందా లేదా అనేది మనం ఆ టెస్ట్ ల్యాంప్ ద్వారా ఐడెంటిఫై చేసుకోవచ్చు. సో మనకి టెస్ట్ ల్యాంప్ లైట్ అనేది గ్లో అయిందంటే మనకి కాయిల్ అనేది బాగా ఉన్నట్టు. సో కాయిల్ అయితే బాగా ఉంది. బాడీ షాట్ కూడా ఒకసారి చూసుకోవాలి, అంటే బాడీకి వస్తుందా లేదా అనే దాన్ని చూసుకోవాలి. సో బాడీకి కూడా రాలేదంటే కాయిల్ కంటిన్యూటీ అనేది బాగానే ఉంది. సో కాయిల్ కంటిన్యూటీ బాగా ఉంది. సో ఇప్పుడు మనం ఫ్యాన్ని రిమూవ్ చేద్దాం. ఆ కెపాసిటర్ స్టాండ్ను కూడా రిమూవ్ చేసేసి మనకి ఫ్యాన్లో ఈ 3 స్క్రూస్ అనేవి ఫ్యాన్ బాడీని రిమూవ్ చేయడానికి ఆ 3 స్క్రూస్ అనేవి మనం లూజ్ చేసుకోవాలి. సో చూడండి, బేరింగ్ పట్టేసింది, అది రొటేట్ అవ్వడం లేదు సాఫ్ట్ అనేది. సో ఆ విధంగా రిమూవ్ చేసి స్క్రూ డ్రైవర్స్ ఉంటే స్క్రూ డ్రైవర్స్, లేకపోతే లేవర్స్ ఉంటే లేవర్స్ పట్టుకొని ఆ గ్యాప్లో పెట్టి పైకి పుష్ చేస్తే క్యాప్ అనేది ఓపెన్ అవుతుంది. సో ఓపెన్ అయింది కదా. సో ఫ్యాన్ యొక్క లోపల ఈ విధంగా ఉంటుంది. సో ఆ కాయిల్ అనేది మనకి ఓపెన్ కావడం లేదు కాబట్టి హ్యామర్తో లైట్గా కొడితే మనకి అది అనేది లూజ్ అవుతుంది. గట్టిగా కొట్టుకున్నా లైట్గా కొట్టాలి. సో ఓపెన్ చేసిన తర్వాత కింద బేరింగ్ అనేది మనకి బాగా ఉంది, సౌండ్ లేకన్నా ఫ్రీగా రొటేట్ అవుతుంది. చూడండి, పై బేరింగ్ పట్టేసింది. సో ఇప్పుడు మనం పై బేరింగ్ రిమూవ్ చేసేసి దాని ప్లేస్లో కొత్త వేయాలి. చూడండి, మనకి ఏ సౌండ్ లేకన్నా స్మూత్గా తిరుగుతుంది. అవునండి, అది చూడండి టైట్ పట్టేసింది కదా. సో ఇప్పుడు దాన్ని రిమూవ్ చేసి దాని ప్లేస్లో మనం కొత్త బేరింగ్ని రీప్లేస్ చేద్దాం. సో పై బేరింగ్ని తీయడానికి ఆ పుల్లర్ని యూజ్ చేసుకోవాలి. మళ్ళీ కింద బేరింగ్ని తీయడానికి మనకి వేరే టైప్ ఆఫ్ పుల్లర్ అనేది మనకి ఉంటుంది. సో కరెక్ట్గా హైట్ అడ్జస్ట్మెంట్ చేసుకొని ఫుల్ టైట్ చేస్తే మనకి బేరింగ్ని పైకి లిఫ్ట్ చేస్తుంది. చూడండి, సో ఈ విధంగా బేరింగ్ అనేది రిమూవ్ చేయాలి. సో వైర్లు అనేవి అడ్డకన్నా పైకి లేపేసి బేరింగ్ని రిమూవ్ చేసేసాం. సో మనకి ఎప్పుడైనా పైకి 6202 బేరింగ్ అనేది ఉంటుంది, మనకి కింద బేరింగ్ 01 వస్తుంది. సో ఆ బేరింగ్ని రిమూవ్ చేసి కొత్త బేరింగ్ని రీప్లేస్ చేద్దాం. ఫస్ట్ రీప్లేస్ చేసే ముందు ఆ బేస్ని నీట్గా క్లీన్ చేసుకుందాం, గ్రీజు ఏం లేకన్నా. ఇప్పుడు అందులో బేరింగ్ పెట్టి లైట్గా హ్యామర్తో కొడితే సరిపోతుంది. సో ఆ లోపల రింగ్ ఉంది కదా, ఆ రింగ్ని మనం స్మూత్ ఇమిరి పేపర్తో లైట్గా ఫైల్ చేద్దాం. సో ఫైల్ చేసే ముందు ఆ మీద పట్టిన రస్ట్, నెక్స్ట్ ఈ ఆయిల్ లైక్ సబ్స్టెన్స్ ఉంటుంది కదా, ఆయిల్గా
ఆ డస్ట్ మొత్తం లైట్గా రిమూవ్ చేసుకుంటే లైట్గా అలాగా ఒకసారి మొత్తం రౌండ్గా ఫైల్ చేసుకుంటే మ్యాగ్నెటిక్ అనేది బాగా ఫామ్ అవుతుంది మనకి. సో పెట్టిన తర్వాత వైర్లు మళ్ళీ పైకి తీసుకొని సో పెట్టే ముందు జాగ్రత్తగా మనం ఫిట్టింగ్ చేసే ముందు జాగ్రత్తగా ఫిట్టింగ్ చేయాలి. మళ్ళీ పేపర్ కాయిల్ ఊడిపోయినా చేసినా, కాయిల్ యొక్క పేపర్ రాలిపోయిన చేసినా మనకి బాడీ షాట్ అనేది వస్తుంది. సో కరెక్ట్గా అడ్జస్ట్మెంట్లు చేసుకొని లైట్గా మనం హ్యామర్తో కొట్టాలి. సో ఒకే దగ్గర కొట్టకుండా రొటేట్ చేసి కొట్టాలి. మళ్ళీ ఒకే దగ్గర కొట్టినా బేస్ అనేది ఇరిగిపోతుంది. సో అడ్జస్ట్మెంట్ చేసుకొని స్క్రూలు అనేవి అడ్జస్ట్మెంట్ మీద బిగించుకోవాలండి టైట్గా. సో టైట్గా బిగించుకున్న తర్వాత మూడును సో ఈ విధంగా బిగించుకోవాలి. సో మూడు బిగించిన తర్వాత మనకి సాఫ్ట్ అనేది ఫ్రీ అయిందో లేదో చూసుకోవాలి. మనకు ప్రాబ్లం అనేది సాఫ్ట్తోనే కదా. ఇప్పుడు ఆ సాఫ్ట్ అనేది ఫ్రీ ఉందో లేదో చూడండి బిగించిన తర్వాత. సో అగొంట రొటేట్ అవుతుందా, సో రొటేట్ అవుతుంది కదా ఫ్రీగా, ఏ సౌండ్ లేకన్నా జస్ట్ టైట్ తిరగకన్నా స్మూత్ తిరుగుతుంది కదా. సో ఇంకొంచెం అడినట్టున్నా చేసిన హ్యామర్తో లైట్గా బేస్ పైన లైట్ టచ్ కొడితే సరిపోతుంది. మళ్ళీ ఒకసారి కాయిల్ కంటిన్యూటీని చెక్ చేసుకోవాలి. ఎందుకంటే మనం ఫిట్ చేసినప్పుడు హ్యామర్తో కొట్టినప్పుడు ఒకటి పేపర్ రాలినా చేసినా, బాడీకి వచ్చిన అనుకోకుండా కాయిల్ డ్యామేజ్ అయినా చేసినా మళ్ళీ ఇబ్బంది. అందుకు మళ్ళీ ఒకసారి కాయిల్ చెక్ చేసుకొని కెపాసిటర్ అనేది మనం బిగించుకోవాలి. సో కెపాసిటర్కి మనం పెట్టుకున్న తర్వాత కెపాసిటర్ వైర్లు అనేవి కాయిల్ వైర్ కనెక్షన్ ఇవ్వాలి. సో ఎలా ఇవ్వాలంటే మనం టెస్ట్ ల్యాంప్లో చెక్ చేస్తున్నప్పుడు ఏ రెండు వైర్లు అయితే డిమ్గా వెలుగుతాయో ఆ రెండు మనకి కెపాసిటర్ వైర్లు. సో లైట్ వేరియేషన్ మీరు కరెక్ట్గా అబ్జర్వ్ చేసుకొని ఏ రెండు వైర్లు కలిపినప్పుడు ఏ రెండు వైర్లకు టెస్ట్ ల్యాంప్ అనేది పెడితే డిమ్గా వెలిగిందో సో ఆ రెండు కెపాసిటర్ వైర్లు. సో ఆ రెండింటికి కెపాసిటర్ కలుపుకొని చెక్ చేయండి. ఈ రెండింటిలో ఏది కరెక్ట్ డైరెక్షన్ అయితే ఆ వైర్కి పెట్టి ఫ్యాన్ని రొటేట్ చేసుకోండి. సో రొటేట్ చేసి చూపిస్తాను చూడండి. ఫ్యాన్ అనేది మనకి రొటేట్ అవుతుంది. సో ఫ్రీగా తిరుగుతుంది కదా. సో ఈ విధంగా మనం పై బేరింగ్ని మార్చుకోవాలి. పై బేరింగ్ని మార్చుకోవడం, కాయిల్ని చెక్ చేయడం ఈ విధంగా ఉంటుంది. థ్యాంక్ యూ ఫర్ వాచింగ్.